আল্লাহ, বিশ্বাস করো, মাগুর মাছর টেংকি তুমারে নিয়া কাটি ফালাইলাম না, তুমার ওটা খাইয়া মাগুর মাছ খুশি অইলো। তুমি তো দুনিয়ার কুনু কামর না, আর লড়ো না, বিচরো না, বুঝছো নি? গেঞ্জি দেখি বদলাইছি বেটা, হি গেঞ্জি দুই কিতা করছো? হগু আছে, ধইয়া দিছি। ধইয়া দিছো? ইগু কই থাকি মিলাইলে? ও তো এক জাত। মডেল বদলে না, এক মডেল। মানে খালি ওগুর খালি ও কলার আছে না নি? কলার আছে। তা যাই হোক, কোনকু বেটা লাগে। আগে তো ইগেলা তো বেটি, বেটি। ও যে মেসকি বেটিন্তে ফিন্দে, তা মেসকি। আর কিতা? শরম কুনা? হে ফেরত। এক মেসকি ফিন্দিয়া লঙ্গিও ফিন্দে না, ওগু ফিন্দিয়া আস্তা দিন চক্কর দে, আটে। ও বা, সাকিয়ে হাক খাইছে, আবার বাড়ি যিবো, লফলফাইয়া বাড়ি যিবো, বাতাস উতাস পাইলে না নি আবার বাড়ি যিবো। কিন্তু বকরি যে লইয়া যিবা কি, বকরি লইয়া গেলে কিতা আর বাড়বো নি? আমার মাই যে বকরি কিতা আর পাইবা নি? আর পাইতা নায়। আর একটাও দেরিয়া মাত মাতবে না কইলাম। যুদি আর একটা মাত মাতস না নি, এমন বক্সিং মারমু, আর দাঁত সাপটেন পেটর ভিতরে হারাই দিমু। খালি মায়া লাগে গো ফুড়ি, বুঝছত নি? কুনতা কইলাম না। দূর, বিলাই মুখী বেটা। তোর মায়া দি আমি কিতা করতাম রে, হে? তোর মায়া দি আমি পানি ভিজাইয়া খাইতাম নি? হাফে আর নেউলে একখানো সংসার অইতো না। মানে গুইল তো একটা হাফ। হাফে আর নেউলে কুনু সময় একখানো সংসার অয় না, একটা মারামারি থাকে। তার নাম গুইল, আর তুমার নাম আমি দিছি নেউল। হাফে আর নেউলে হারা সময় মারামারি করে না নি। এর লাগি হে স্যার, ই গাতো আর কুনু নেউল থাকতা না। নেউল গর্দনা ধরি বার করিলিতো স্যার। কিন্তু ডাইরেক্ট তুমারে কইতো পারের না। ও স্যার, খেজাইয়া তুমার এটা মানে যুদি কামটা লইতে পারে আর। তুই আত্তি অইছস, তোরে মনে করস নি, হকল আত্তি অইযিত। হ্যাঁ? তুই আমারে জ্ঞান দেস। তুই কাট্টু সাহেবরে জ্ঞান দেস। মুরগর টেং খাওয়াও আরো। আরো খাওয়াও, কলিজা গুর্দা ওটা খাওয়া, বুঝছো নি? খাই তো, খাই। ও, আরো খাও, আরো খাও, তুমি খাওরা ঘরর ফুয়া। তুমি মুরগর টেং, কলিজা ওটা খাইতায়, খাইয়া তুমার গুর্দা ওখানটা লড়াইতায়। বেটা এক মানুষে দুইজন দেখলে তুমার ভিতরে, ভিতর পাতা পানি ওখান ঢুকাই যায়। তুই ওগুরে খামি খাইতে, তুই বেটি নি, তুই ওগুরে খামি খাইতে, হ্যাঁ? তুই বেটি নি? এই, সেপ্টা মুখী ফুড়ির কথা হুনিয়া রে, ফাওর কিড়া আমার মাথাত উঠি যার। চাচা তো আত্তি না, যে অতবার চাচা লইলতাম পারবো। বিষয় অইলো গিয়া, তুমি তো জানো যে আমার বউ নাই, বাচ্চা নাই, বয়স অইগেছে, আখতা বান লাগি যায়, ঘরো মানুষ দুগু রাখছি। এখন তুমি কইরা তুমার বইনরে নিতাম, নিয়া কাম তো করাইতে অইবো, আমার তো কামও নাই। আমি তো বাধা দিছি, আমি তো বাধা দিছি। হে আমারে লাস্টে কিতা কয় জানো নি? গুন্ডার লাখান মাতে, কয় গরুর লাখান আমারে টানিয়া নিবো কি? ও তুমিও কও চাইন, বকরির লগে কিতা গরু ফিরিন তো কিনি? এই সুযোগ আমি তো দিছি না তারে। আর আমিও লইয়া পড়ি গেলাম না তারে, খাঞ্চি মারি, বুঝছো নি? খালি মামুয়ে আমারে গালিবা, কইবা, "তুই গুন্ডামি করলে কেনে?" এর লাগি আমি লড়ছি না। আগলো যাইছি, আইয়া তুমারে খুব করি বিচার দিছি। ই যে প্রোডাকশন দুনিয়াত আনছো, ই প্রোডাকশনে তুমারে শান্তি দিত না, বুঝছো নি? ইতা প্রোডাকশন তুমি না আনিয়া, দুদিন দত্ত কাইন হইতা গিয়া দেখিয়া সুন্দর শান্ত দেখিয়া। এমন এক দেও আনলাই দুনিয়াত। ইয়া মাবুদ, খায় অতটা, অতটা খায়। খাইয়া তুমারে হকি। এর মাঝে তো আছে, মাথার স্ক্রু হকলেন ঢিলা, হকলেন ঢিলা। বড় তো বানাইছো, ও বিয়া শাদি দিবার লাগিয়া। আত্তি লাখান অই গেছি। ওই যে তুমি কইলায় মাইজি, আমি আত্তি লাখান অই গেছি। ইখান তো তুমার কওয়া উচিত অইছে না, মাইজি। এক জরা উচিত অইছে না। কারণ অইলো কি, মানুষ অইলো কি সৃষ্টির সেরা জীব মানুষ। মানুষরে আত্তি কইতে পারে না। মানবিক দৃষ্টিকোণ ব্যবহার করো। আমরা অইলাম গিয়া মানুষ, সৃষ্টির সেরা জীব। 18,000 মখলুকাতর মাঝে আমরা অইলাম গিয়া শ্রেষ্ঠ। কিন্তু আমরা কিতা করি? কুটি বিদায় করছত, আমারে মারছত। ই দুইও পাগলরে লইয়া আমি কোন বিপদো পড়লাম। আল্লাহ, তুমি বাঁচাও।